అందరికీ నమస్కారం. కొంతమందికి ఓ విషయం చెప్పాలనుకుంటున్నాను. నా జీవితంలో మచ్చ లేకుండా బ్రతికాను. నేను ఎవరి జోలి పోలేదు, అనవసరంగా ఎవరి గురించి మాట్లాడలేదు. అవకాశవాద రాజకీయాలు ఎప్పుడూ చేయలేదు. సాధ్యమైనంత వరకు ఇతరులకు సేవ చేయడం తప్ప, నన్ను నేను మెరుగుపరుచుకోవడం తప్ప వేరే పని లేదు. సందర్భాన్ని బట్టి, సమస్యల తీవ్రతను బట్టే మాట్లాడతాను తప్ప బహిరంగంగా ఎవరి మనసు నొప్పించే ప్రయత్నం చేయలేదు. ఎంత చేశానండి, అందరినీ ఐక్యం చేశాను. అవసరం అనుకున్న వాళ్లకు అందుబాటులో ఉన్నాను. ఎన్నో సంక్షేమ పథకాలు ముందుకు తీసుకొచ్చాను. నన్ను నేను ఎప్పుడూ కొత్తగా చూపించుకుంటూ నిత్య విద్యార్థిలా కష్టపడుతూ ఉన్నాను. ఏం చేస్తున్నారండి? ఏంటండి ఇది? నా మీదే కక్ష కడతారా? నన్నే డిఫెమ్ చేయాలని చూస్తారా? ఎవరికి దోచినట్టు వాడు కథలు రాయడం నువ్వు చేయి. దమ్ముండే ఏవా చేసి చూపించు. ఎవరో చెప్తే చేయడం కాదు, అన్నిటినీ విమర్శించుకుపోవడమేనా మీ పని? మరో విషయం, ఈ మధ్య పెట్టకథలు చెప్తున్నారు. ఇదాండి మీరు చేసే పని? నా అనుభవంతో వయసు లేదు. ఎవరు చూపిస్తున్నారు? ఏం చూపిస్తున్నారు? దానికి తందాన అంటూ అటు ఇటుగాని బ్యాచ్ ఒకటి. ఏం తమాషా ఉందా? నేను మిమ్మల్ని ఒక ప్రశ్న అడగదలుచుకున్నాను. మీకు నిజంగా చిత్తశుద్ధి ఉంటే, నిజాయితీ ఉంటే మీ టాలెంట్ను చూపించండి. నేను అన్నీ పక్కన పెట్టి పెట్టకథలు చెప్పడం మొదలు పెడితే తట్టుకోగల శక్తి మీకుందా అని చెప్పేసి ప్రశ్నిస్తున్నాను. నేను మీకంటే బాగా చెప్పగలను. పెట్టకథలని ఒక గ్రంథం వచ్చి వేసే సత్తా, ఓపిక, ధైర్యం, సమయం కేటాయించే సమర్థత నాకున్నాయి. మీ పరిస్థితే ఆందోళనకరంగా మారే పరిస్థితి. నేను ఏదైనా పని మొదలు పెడితే అదే పనిలో ఉంటానని మీ అందరికీ బాగా తెలుసు. ఉదయం బ్రహ్మ విద్య కాదు, నాకు ఇంకా చాలా సులువైనటువంటి పని. ఏమీ రాక పనికి మాలిన కామెంట్స్ చేయడం, ఇదేనండి మీ పని? బాగున్నప్పుడు ఒకలాగా, బాగా లేనప్పుడు ఒకలాగా. అలా ఉంటే మన తల్లిదండ్రుల పెంపకాన్ని శంకిస్తుంది తప్ప మరొకటి కాదు. అవసరం లేదు అనుకుంటే మాట్లాడడం మానేయండి, పట్టించుకోవడం మానేయండి. అంతేగాని ఎలాంటి చర్యలు పాడపడం చాలా తప్పు. మీరు వెటకారానికి కేర్ ఆఫ్ అడ్రస్లని తెలుసు. కేవలం నాకే కాదు, ఈ ప్రపంచం మొత్తం తెలుసు. ఓ పక్క పెద్ద మనుషుల పెద్ద పెద్ద స్టేట్మెంట్లు ఇవ్వడం, మరో పక్క అడ్డమైన పనులని చేయడం. పక్కకు వెళ్తే మీ గురించి మీరే తప్పుగా చెప్పుకునే నైజం మీది. మంచిగా ఉండండి, మీ మీద మీరు శ్రద్ధ పెట్టండి. పక్కోడి ముడ్డి ఎందుకండి మీరు కడగడం? టాలెంట్ను చూపించండి, మెరుగుపరచుకోండి. మిమ్మల్ని కన్న తల్లిదండ్రులు, భార్య, పిల్లలు, సమాజం వాళ్ళందరూ గౌరవిస్తారు.